ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އައިޝަތު ސާރާ ބިންތު އަރީޝް ސައީދު. އަޅުގަނޑުގެ ވާހަކައިގެ ނަމަކީ ބުއްދިވެރި ތިން ބަކަރި. އެއް ސަހަރެއްގާ އުޅުނު ތިން ބަކަރި. އެ ތިން ބަކަރި ވަރަށް ވިނަ ކާ ހިތްވި. އެކަމް އެ ހިސާބުގަ އެހާ ވިނައެއް ނެތް. އެއްދުވަހަކު ކޯރުގެ އަނެއް ފަރާތުގަ ވަރަށް ބައިވަރު ވިނަ ފެނުނު. އެކަމް ފަހަރަކު ބަކަރިއެއް ފާލަމުން އަނެއް ފަރާތަށް ދެވެނީ. އެ ތިން ބަކަރި ވިސްނާލާފަ ބުނެލި. ކުޑަ ބަކަރި ބުނެލި. އަހަރެން ދާނީ އެންމެ ފުރަތަމަ. ކުޑަ ބަކަރި ފާލަމަށް އެރިތަނުން. ކާކުތަ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން އަދި ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ސަރުދަލު ރުޅިވެރި އަޑަކުން ބުނެލި. ކުޑަބަކަރި ވިސްނާލާފަ. އަހަރެން ނުކާނާތި، އަހަރެން ބޭބެ މާ ބޮޑުވާނެ. ސައިދޮޅު ހިތަށް އެރި. އާ، އަހަރެން ކާލާނީ އެންމެ ބޮޑު ބަކަރި. މި ކުޑަ ކުޑަ ބަކަރި ދޫކޮށްލާނީ. ކުޑަ ބަކަރި ދޫކޮށްލީ. ބޮޑު ބަކަރި ފާލަމަށް އެރިތަނުން އެއްކަލަ ސައިދޮޅު ގޮވާލައިފި. ކާކުތޯ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ބޭބެ ބަކަރި ބުނި. މޭ، މޭ، އަހަރެން ބޭބެ މާ ބޮޑުވާނެ. ކާލީމަ އެއްފަހަރާ ބަނޑު ފުރޭނެ. ސައިދޮޅު ހިތަށް އެރި. އާ، އަހަރެން ކާލާނީ އެންމެ ބޮޑު ބަކަރި. މި ބަކަރި ދޫކޮށްލާނީ. ބޭބެ ބަކަރި ދޫކޮށްލީ. އެންމެ ބޮޑު ބަކަރި ފާލަމަށް އެރިތަނުން އެއްކަލަ ސައިދޮޅު ގޮވާލައިފި. ކާކުތޯ އަހަރެންގެ ފާލަމަށް އެރީ؟ އަހަރެން މިއޮތީ ވަރަށް ބަނޑުހައިވެފަ. ހަމަ ކާލާނަން. ސައިދޮޅު ފާލަމަށް އެރިތަނުން އެ ބޮޑު ބަކަރީގެ ދެފައިން ޖަހާ ސައިދޮޅު ކޯރު ތެރެއަށް ވައްޓާލި. ބަކަރި ދުވެލާފަ އަނެއް ފަރާތަށް ގޮސް އެ ދެ ބަކަރި އެއްކޮށް ވިނަކާން ފެއްޓި. އެ ތިން ބަކަރި ހިތަށް އެރި މީ އެކުވެރިކަމާ ވިސްނުންތެރިކަމާ އެކީ ކަންތައް ކުރުމުގެ ނަތީޖާ. މިހާ ހިސާބުން ވާހަކަ ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.